జనగామ జిల్లా వడ్డిచెర్ల గ్రామంలో 59 మహిళా సంఘాలకు చెందిన గ్రూపులు ఉన్నాయి. మహిళలు రూపాయి పోగు చేసి సంఘంలో డబ్బులు కడుతుంటే అదే గ్రామానికి చెందిన ఇద్దరు వివోఏలు అక్రమాలకు పాల్పడి గ్రూపు సభ్యులకు తెలియకుండా ప్రతి గ్రూపు నుండి ₹1,00,000 నుండి 3 లక్షల వరకు బ్యాంకు నుండి రుణం తీసుకున్నారు. వీరు తీసుకున్న డబ్బులు రుణాల గ్రూపు సభ్యులకందరి మీద భారం పడటంతో అనుమానం వచ్చిన మహిళా సంఘాలు బ్యాంకు స్టేట్మెంట్ చూడటంతో తెచ్చిన రుణం ₹2 లక్షల అయితే బ్యాంకు స్టేట్మెంట్ మాత్రం ₹3 లక్షల ఉండటంతో కంగుతిన్న సభ్యులు వివోఏలని ప్రశ్నించగా తప్పు జరిగింది అని ఒప్పుకోవడం జరిగింది. మహిళా గ్రూప్ సంఘాల సభ్యులు జిల్లా అధికారికి ఫిర్యాదు చేయడంతో విచారణకు ఆదేశాలు జారీ చేశారు. విచారణలో భాగంగా దాదాపుగా ₹1 కోటి స్కామ్ జరిగినట్లు తెలియడంతో కంగుతిన్న మహిళలు పూర్తి లెక్కలు తేలే వరకు ₹1 కూడా కట్టేదే లేదని చెప్తున్నారు. ఇద్దరు లీడర్ల సంతకం లేని మాకు డబ్బులు ఇచ్చి ఇద్దరు లీడర్ల సంతకం కొద్దిగా తప్పున్నా మాకు చెక్కు తీసుకోవాలి, మళ్ళీ రిటర్న్ ఎలాగొట్టిరు. ఇప్పుడు మరి వాళ్ళు తీసుకొని సంతకం పెడితే ఎట్లా చెక్కు డ్రా చేసిరు, వాళ్ళకి ఎట్లా డబ్బులు ఇచ్చిరు మాకు బ్యాంకు సార్లు వచ్చి చెప్పాలి. చెప్తేనే మేము డబ్బులు ఇస్తాం. అప్పటిదాకా మేము డబ్బులు కట్టాం. మేము అసలు ఇక్కడికి రానే రాము. మా శ్రీనిధి సార్లకి శ్రీనిధి అని ఇచ్చిరు. ఆ శ్రీనిధికి మాకు పావుల వడ్డీ రాలేదు. మా పొదుపుల డబ్బులు మొత్తం కట్ అయినాయి. మాకు అదంతా అవసరమే లేదు. మేము సార్లు బ్యాంకు సార్లు ఈ శ్రీనిధి సార్లు ఇవో సార్లు వస్తేనే మేము డబ్బులు కడతాం. అప్పటిదాకా మేము డబ్బులు కట్టాం. వాళ్ళు వచ్చి మేము ఇద్దరు లీడర్లు పోయినా కూడా మాకు ఒక్క చెక్కు మీద తప్పు ఉన్నా కూడా మమ్మల్ని ఎలగొట్టిరు. మరి వాళ్ళు ఇద్దరు వెళ్తే మరి ఎట్లా ఇచ్చిరో డబ్బులు మాకు అది కావాలి. చీటికి ఈఓ కానీ కొన్ని తీస్తాం, పొదుపులని కొన్ని తీస్తాం, ఈఓ కానీ కొన్ని తీస్తాం, పొదుపు కానీ కొన్ని తీస్తాం. ఈఓలో వేసేటి ఏమో వేసిండు, సంతకాలు చేసిండు. పొదుపులలో వేసేటి వేయలే, సంతకాలు చేయలే. మరి అవి ఎక్కడ పోతున్నాయి సార్? మేము పొదుపులు లెక్క చేసి ఇస్తున్నాం. ఆమె కూడా మాకు పంపిస్తుంది వేసిరా పోండి అని. ఈడ జనగాం పోతేనేమో ఏమన్నారు, మీ ఊర్లో ఈ బ్యాంకు ఉన్నది కదమ్మా ఆడ వేసుకోవచ్చు, మళ్ళీ ఈడికి ఎందుకు వచ్చి ఇంత దూరం అవసరమా అన్నారు. ఈడేసుడు పెట్టినాం. ఈడేస్తే ఒకటి తీసి సైన్ పెట్టిండు,